బీజేపీ అభ్యర్థి కూడా తెలుసా మీకు? కాంగ్రెస్ లో బీజేపీ గంగ తెలుసా మీకు? బీజేపీ అభ్యర్థి కూడా మొన్ననే మీరు ఎంపీగా పోటీ చేసిన బండి సంజయ్ పోటీ చేస్తాడు. ఎంపీగా గెలిచినాక ఇక్కడ ఇప్పుడు నచ్చిందా తల్లిదండ్రులు? బండి సంజయ్ మీ ఊరికి ఎప్పుడు నచ్చిందా చెప్పుర్రి? కనబడ్డా గంగకమ్మ కనబడ్డా? బండి సంజయ్ కనబడపా, కాంగ్రెస్ అయినా కనబడపా. నీ బిడ్డ గంగకమ్మ నీ కళ్ళ ముందు విన్న బిడ్డ కాదు, బిడ్డ నీ కళ్ళ ముందు విన్న మీ అన్న కదా. వీళ్ళు 4 సంవత్సరాలు 5 సంవత్సరాలు పత్తకులంటే పోయి ఎలక్షన్లో వచ్చగలుగుతారు. ఎలక్షన్లో ఓటేస్తే మళ్ళీ కనబడరు. గంగులకాలం మీ బిడ్డ కళ్ళ ముందు. అందుకే సోదరి మల్లారా, బీజేపీ పార్టీకి ఓటేస్తే రాష్ట్ర మొత్తంలో 1 2 గెలుస్తాయి. మీ ఓటు వృధా. కాంగ్రెస్ పార్టీ గెలవనే గెలవదు ఏసి వృధా. మనం ఈరోజు గంగుల కమలాకర్ గెలిపిస్తే, కేసీఆర్ ముఖ్యమంత్రి అయితే, నేను 4వసారి ఎమ్మెల్యే అయితే, నాకు పెద్ద మంత్రి పదవి వస్తే మీకే పని చేస్తే కదా తల్లి? మా ఆడబిడ్డ కోసం పని చేస్తే కదా? మా కరీంనగర్ ఇంకా అభివృద్ధి చేయాలి కదా? ఈ రాత్రి లైట్లు జిగేలు మంటనేలేవు. రాత్రి లైట్లు విడల పైన రోడ్లు ఈ జిగేలు మంటనేవో లైట్లు గివి అనుకున్నావా? తెలంగాణకు ఈ లైట్లు గివి రోడ్లు అయితే ఏమి తెచ్చినా లేదా? అంటే మీరు ఒక్కసారి ఆలోచించుకోండి, తెలంగాణ తెచ్చుకున్నాక ఇంత అద్భుతంగా డెవలప్ అయింది. తెలంగాణ రాకముందు అరగోసపడ్డం. అందుకే ఆడబిడ్డలరా, దొంగలు కాంగ్రెస్ పార్టీ బీజేపీ కోటేస్తే చక్కగా వాళ్ళు ఆందోళన చేతికి ఢిల్లీలా కూర్చొని మళ్ళీ మన తెలంగాణకు నోట్ల మన్నగొడతాం. నా నోట్ల మన్నగొట్టడంలో మనం సహకరిద్దామా? ఓటేసి మన ఓటును వృధా చేసుకుందామా? అందుకే ఆడబిడ్డల మీ పవిత్రమైన ఓటు వృధా చేసుకోకండి. తెలంగాణ తెచ్చుకున్నాం కాబట్టి తెచ్చుకున్న తెలంగాణ దొంగల చేత పెట్టకండి. కొట్లాడి తెచ్చుకున్న తెలంగాణ ఆందోళన చేత పెట్టకండి. కొట్లాడి తెచ్చుకున్న తెలంగాణ ఢిల్లీ చేతులు పెట్టకండి. మీ పోరగాన నోట్లే మనమే మన్ను కొట్టకండి. కేసీఆర్ ఉన్నంతసేపు పింఛన్లు పెరిగినాయి, కళ్యాణ లక్ష్మి వచ్చింది, ఎన్నో రోడ్లు ఇచ్చిండు. ఈ అభివృద్ధి కొనసాగాలంటే మీరు మళ్ళొక్కసారి కేసీఆర్ గారికి ఆశీర్వదించండి. మన తెలంగాణకు మనకు ఓటేసుకుందాం, మన కారు గుర్తుకు మనం ఓటేసుకుందాం. ఢిల్లీలో ఉన్న పార్టీ కాంగ్రెస్ పార్టీ, ఢిల్లీలో ఉన్న పార్టీ బీజేపీ పార్టీ. మన పార్టీ మనకుంది, అదే కేసీఆర్ గారి కారు గుర్తుంది. మన ఓటు మనం వేసుకుందాం. దయచేసి ఆందోళన చేతి గోవద్దని చెప్పి మీ అందరికీ పేరు పెరిన శిరస్సు వంచి మీకు నమస్కారం తెలియజేస్తున్నాను.